ނުކުޅެ ނުކުމެގެން ނައްޓާލަން އުޅުނީމަ އެ ހިސާބުން ހިފެހެއްޓީ. ދެން މަދަނީ އަބްދޯ ވެސް އެދުވަހު ހަމަ މިކަހަލަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުމެއް އޭނަ ބޭނުންވާ ވަރަށް އޭނަ ޕަސެންޓް ނުލިބިގެން ތޯއްޗެއް ދެން ނިކުންނަން ހިފީމަ މި އަޅުގަނޑު ވެސް އޭނަ ގައިގަ ބައްދާ ވެސް ހެދިން ނުކުމެ ނުދޭން ވެގެން. ދެން ކިރިޔަ ކިރިޔާ ހަމަ އެދުވަހު ވެސް ދިޔައީ. ދެން އެންމެ ފަހުން އަޅުގަނޑު ހެދި ގޮތަކީ ޕާޓީގެ ވެސް އިޒުނަޔަކާ ނުލާ މި އަޅުގަނޑުމެން ޕާޓީއަށް ދިން 7 ޕަސެންޓުން 2 ޕަސެންޓު ޑީއާރުޕީއަށް ދީފަ، ޑީއާރުޕީއާ ޕީޕީއެމްއާ އެ ވީ އަރާއިރުން އެދުވަހު ވެސް އަޅުގަނޑު ހުއްޓުމަކަށް ގެނައި. ގެނަސް އެކަން ނިންމާފައިސް އެ ވާހަކަ ވެސް އަޅުގަނޑު މި ޑޮކްޓަރ ވަހީދަށް އެންގި. މިހެން އަޅުގަނޑު ހެދި ވާހަކަ. ދެން އެކަމާ އެހާ ވަރަކަށް އެއްވެސް ކަހަލަ މައްސަލައެއް ދިމާވެ އެކަހަލަ ކަމެއް ނުހިނގާ. ދެން އަޅުގަނޑު އެ 2 ޕަސެންޓު އެ ޕާޓީއަށް ދީގެން އެމީހުންގެ ތެރޭގަ މަސްލަހަތު ހިފެހެއްޓި ކަމަށް އަޅުގަނޑު އެންގީމަ. ދެން ކޮންމެއަކަސް މި ސަރުކާރު މި ބަދަލުވެ ބައެއް މަގާމް، ބައެއް ވުޒާރާތަކަށް ވެސް ވަގުތީ ގޮތުން މީހުން އައްޔަން ކުރެވި މި ކަންތައްތައް ހަމަ ވަރަށް ބާރަށް ހިނގަމުން ދިޔައީ ދެން އެ ރެޔާ އެ ދުވަހަށް. ދެން އަޅުގަނޑު ގާތު ކޮންމެސް ގޮތަކަށް އެރޭ މި ހަތްވަނަ ދުވަހުގެ ރޭ ހިލާލީގޭ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކުގަ އަޅުގަނޑު ވެސް އުޅުނިން. ދެން އެގޮތުން އަޅުގަނޑު ގާތު މި އަނެއް އިމްރާނު މި ބުނަނީ އަބްދޯ ރިޔާޒު ޕޮލިސް ކަމިޝަނާއަކަށް ހެދުމަށް ރައީސް ވަހީދަށް ދަންނަވާށޭ. ދެން އަޅުގަނޑު ދަންނަވާފިން. ދެންނެވީމަ އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އޭނައާ ވާހަކަ ދައްކާލުމަށް އެންގީމަ، ނުވަތަ އިންޓަވިއު ކަހަލަ ގޮތަކަށް ކިހިނެއްތޯ އޭނަގެ ވިސްނުން ހުރީ ބަލާލަން އެންގީމަ އަޅުގަނޑު ދިޔައީ ގޮސް އަދާލަތު ޕާޓީ އޮފީސް ތެރޭގަ އަޅުގަނޑާ އިމްރާނާ މި އަބްދޯ ރިޔާޒާ ބައްދަލުކުރި. ބައްދަލުކޮށްފަ މި އެކަމުގެ ވާހަކަ ދެއްކީ. ދެން އަޅުގަނޑު މި އޭނަޔާ މި ރައީސް ވަހީދުގެ ފަރާތުންނޭ މިހެން މިހެން، ކިހިނެއްތޯ ޚިޔާލު ހުރީ، މި ކޮން ފަރާތެއްގެ ވިސްނުމެއްގަތޯ މަސައްކަތް ކޮށްދޭނީ، މިކަހަލަ ގޮތަކަށް ކޮންމެ ސިޔާސީ ގޮތަކަށް އަޅުގަނޑު މި ވާހަކަ ސުވާލު ކުރިން. ކުރީމަ އަބްދޯ ރިޔާޒު ކަށަވަރުކޮށްގެން ހުރި ކަހަލަ އަޅުގަނޑަށް އެ ވަގުތު ވެސް އޭނަޔަކީ އޭރު ވެސް ޕޮލިސް ކަމިޝަނާ ކަމަށް. އެއީ، މާބޮޑަކަށް އޭނަ އަޅުގަނޑު ދައްކާ ވާހަކަޔަކަށް ޝައުގުވެރި ނުވާހެން އަޅުގަނޑަށް ހީވި. ދެން މި އޭނަ ޕޮލިސް ކަމިޝަނަރުކަން ހަމަ އަޅުގަނޑުމެން ކާރީގަ އެވަގުތު އޭނަ އެތާ ހުރިއިރު ވެސް އޭނަ މި ފުލުސް އޮފީސް ތެރޭގަ ދެތިން ކަމަކަށް އޭނަ ގުޅާފަ އިންސްޓްރަކްޝަން ދިން އަޑު އަޅުގަނޑު އެހިން. މި އެއީ އަދި މި ދެންނެވި ބައްދަލުވުން ނިމުމަށްފަހު ކޮންމެސް ފައިރޫޝަކާ އެތަން ހަވާލު ކުރި ވާހަކަ ރިޔާޒު ބުނި ފަހުން މި ދެންނެވި ވާހަކަތައް މިދިޔައީ. ދެން ކޮންމެއަކަސް މި އެ ބައްދަލުވުން ނިންމާފަ އަޅުގަނޑާ އެފްއޭއާ ދެމީހުން، އެފްއޭ ހިލާލީގެއަށް ވަދެލިން ރައީސާ މި ވަހީދާ ބައްދަލުކޮށްލަން ބޭނުން ވާހަކަ ބުނެގެން އަޅުގަނޑު އެފްއޭ ގޮވައިގެން ގޮސް މި ވަނީ. ވަންއިރު މި ހިލާލީގޭ ތެރޭގަ ދެން ދެތިން މީހަކު ވެސް އުޅޭ. އެއީ މަސްއޫދު އިމާދާ، ދެން މިހެންވީ ދެތިން މީހަކު އުޅޭ. އިލްޔާސް، އޭނަގެ ޅިޔަނު އިލްޔާސާ މީހުން ތިބި ތިއްބާ. ދެން އަޅުގަނޑު ވެސް ވަދެއްޖެ މި އެފްއޭ ގޮވައިގެން ގޮސް. އަޅުގަނޑު އެފްއޭ މި ދަންނަވަނީ އަޅުގަނޑަށް ހީވަނީ އޭނަގެ ފުރިހަމަ ނަމަކީ ފަޔާޒް ކަންނޭނގެ. މި އާންމުކޮށް މީހުން ކިޔާ އުޅޭނީ އެފްއޭ. ދެން އެފްއޭއާ އެއްކޮށް އަދި އެފްއޭ ބުނެފި މި އަނެއް ޑޮކްޓަރ ވަހީދަށް ދަންނަވާދޭށޭ ތިމަންނަޔަށް މި ހޯމް މިނިސްޓްރީ ހަމަޖައްސާ ދޭށޭ ތިމަންނަޔާ ރިޔާޒުއާ ދެން ޑިފެންސް މިނިސްޓަރަކަށް ނާޒިމް ހަމަޖެއްސީމަ، މި ތިމަންނަމެންނަށް ގުޅިގެން ރާއްޖޭގަ މި ސުލްހަ މަސަލަސްކަމާ މި ކަންތައްތައް ބެލެހެއްޓުމުގަ ގާނޫނު ހިންގުމުގަ ވަރަށް ގުޅިގެން މަސައްކަތް ކުރެވޭނެ. އަޅުގަނޑު ގޮސް ޑޮކްޓަރ ވަހީދަށް ދަންނަވާފިން މި މިހެން މިހެން އެބަ މި ވިދާޅުވޭ މި އެފްއޭ ކިހިނެއްތޯއޭ ހަދާނީ. ދެން އެފްއޭ އަމިއްލައަށް އަޅުގަނޑު ޑޮކްޓަރ ވަހީދާ ވާހަކަ ދައްކަން ހުއްޓާ ކުޑަކޮށް ކާރިވެލާފަ އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލީމަ، ޑޮކްޓަރ ވަހީދު ވިދާޅުވީ ތިމަންނަ ޖަމީލާ ވެސް މިހާރު މިހެން ވާހަކަ ދައްކާފީމޭ. އެހެންމަ ޖަމީލަށް ކޮންމެސް ވަރެއްގެ ކޮމިޓްމަންޓެއް ދީފީމޭ. ދެން އެހެންވީމަ މި ތިމަންނަ ވިސްނާނަމޭ ތިކަމާ. ދެން އެހެން، ދެން އޭގެ ފަހުން އެރޭ ކޮންމެސް ވަގުތެއްގަ އެފްއޭއަށް ހޯމް މިނިސްޓްރީގެ މި ސްޓޭޓް މިނިސްޓަރުކަން ހަމަޖެހިގެން ދިޔައީ. ހަމަ އެރޭ، ޖެހިގެން އާ ރޭ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި އަބްދުއްލޯޔަށް، މި މަދަނީ އަބްދުއްލޯޔަށް ހޯމް މިނިސްޓްރީގެ މި ސްޓޭޓް މިނިސްޓަރުކަން އަނގަބަހުން މި ދެއްވާފި. ދެން ފަތްކޮޅު ނުލިބިގެން އޭނަ ވެސް އޮފީހަށް ނުނުކުމެ އެހެން ހުރީ. ދެން ކޮންމެއަކަސް މި ފެބްރުއަރީ 8 ވަނަ ދުވަހު އަޅުގަނޑު ހުރިހާ ވަގުތެއް ވެސް ހޭދަކުރީ ހިލާލީގޭ ތެރޭގަ އެރޭ ރޭގަނޑާ އެއްކޮށް ވަރަށް ދަންވަންދެން. ދެން މާލެ ތެރޭގަ މި އެމްޑީޕީގެ ހަރަކާތްތަކެއް ހިނގާ ކަން އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ. ދެން މި ރައީސް ނަޝީދު މަގުމައްޗަށް ނުކުމެގެން މި ބައިވަރު މީހުންތަކަކާ އެއްކޮށް ފުލުސް އޮފީސް ހިމެނޭ ސަރަހައްދަށް ގޮސްގެން ދެން މުޅި ސަރަހައްދުގަ ވެސް ޕެޕަ ސްޕްރޭ ޖަހާ ހިލާލީގެ ތެރޭގަ ވެސް އެ ޕެޕަ ސްޕްރޭގެ އަސަރު ވަރަށް ބޮޑަށް ހުރި. ދެން މި ޓީވީން، ރާއްޖެ ޓީވީން ފުދޭވަރަކަށް އެ ވަގުތު މި އެ މަންޒަރުތައް ދައްކަމުން ދިޔަ. ދެން އަޅުގަނޑަށް ރާއްޖެ ޓީވީން ފެންނަން ފެއްޓީ، އެގޭ ތެރޭގަ ހުއްޓާ އަޅުގަނޑަށް ފެންނަން ފެއްޓީ ކޮންމެސް ވަރަކަށް މީހުންގެ ތަންތަން ފަޅަފަޅައިން ލޭ ފައިބާ ތަނާ. ދެން މި ވަރަށް އަނިޔާވެރިކޮށް މިކަން އެދުވަހުގެ ކަންތައް ހިނގާ ދިޔަތަން އަޅުގަނޑަށް ފެނުނީ. ފެނުނީމަ އަޅުގަނޑު މި ބޭރަށް ނިކުތީ މި މަގުމަތީގަ ސައިކަލްތަކުގެ އަޑާ އެއްޗިހި ގަދަވެ މީހުން ރޮމުން ދުވާ އަޑު އިވިގެން އަޅުގަނޑު ވެސް ހިލާލީގެން ބޭރަށް މަގުމައްޗަށް ނިކުތީ. ނުކުތްއިރު މީހުން ބޯފަޅައިގެން ގޮސް ތިބި މީހުން ބޮލުގަ އަތްއަޅައިގެން ބާރުބާރަށް ކޮޅުކޮޅު މައްޗަށް މި ހޮސްޕިޓަލާ ދިމާލަށް ކަންނޭނގެ އެހެން ދުއްވާތީ އަޅުގަނޑަށް ފެނުނު. ދެން އަޅުގަނޑު ވަގުތުން އެތެރެ ވަދެގެން ގޮސް މި ވަހީދަށް ދެންނެވިން މި މިހާރު މި ފުލުހުންގެ އަމަލުތައް އެހެރީކީ ހުންނަންވާ ގޮތަކަށް ނޫނޭ. މީހުންނާ ދޭތެރޭގަ މާ ހަރުކަށިކޮށް ހެންނޭ އަޅުގަނޑަށް ހީވަނީ. މިހާރު އެމީހުން އައިސް ތިބި ރުޅީގަ އަނެއްކާވެސް މި މާ މައްޗަށް ހެންނޭ އަޅުގަނޑަށް ހީވަނީ ކަންތައް އެދިޔައީ. ދެން މި އެކަން ހަމަ އަޅުގަނޑު ހަމަ އެވަގުތު އެވާހަކަ މި ވަހީދަށް ދެންނެވިން. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން އެއިން ކަމަކަށް އެއްވެސް ކަހަލަ ފިޔަވަޅެއް އަޅާ، އެއިން ކަމަކާ އެއްވެސް ކަހަލަ ކަމެއް ހިނގާ އެހެން ވީހެންނެއް. ދެން ކޮންމެއަކަސް މިދެންނެވި ރޭ އޮތީ އަސްލު އަބްދޯ ރިޔާޒު އަނެއް ފުލުހުންގެ މި ކަމިޝަނާ އެކަން ހަމަޖައްސަން ނިންމާ، އަބްދޯ ރިޔާޒާ އެރޭގަ ތަންކޮޅެއް ފަހުގެ ވަގުތެއްގަ ގާތްގަނޑަކަށް 10 ގަޑި ބައި އެހާކަން ހާއިރު ސީދާ ހިލާލީގެ ގެންގޮސް އޭނަޔަށް ދެން އެކަން ނިންމާފަ އޮތީ. ދެން ފަހުން ކަންނޭނގެ އަނެއް ދުވަހު ކަންނޭނގެ އޭގެ ރަސްމީ ލިޔެކިޔުންތަކުގެ ކަންތައްތައް ނިމުނީ. ފުރަތަމަ އަބްދޯ ރިޔާޒުއަށް ކަމިޝަނާކަން ދެވުނީ. ދެވުނުއިރު އަސްލުގަ މި ހަމަޖެހިފަ އޮންނަ ގޮތުން ފުލުހުން ގާނޫނުގަ ހަމަޖެހިފަ އޮންނަ ގޮތުން ކަމިޝަނާއަކަށް އަންނަން މިޖެހެނީ ފުލުހުންގެ ތެރޭގަ ރޭންކެއްގަ ހުރެފަ ކަމަށް ވާތީ ކަން ވެސް އެނގުނީ. އަނެއް ދުވަހު އެނގެން އޭތި އަނެއްކާ ވެސް އިސްލާހު ކުރިކަން ވެސް އަޅުގަނޑަށް އެނގުނު. މި ހަތްވަނަ ދުވަހުގެ ރޭ މި އަދި އަޅުގަނޑުމެން ހިލާލީ ގޭތެރޭގަ ތިއްބާ ކޮންމެސް މީހަކު އައިސް މި ބުނަނީ މިހާރު މި ރައީސް ނަޝީދު އަންހެނުން ލައިލާޔާ ނަޝީދުއާ ދެ ކުދިންނާ މި ސްރީލަންކާޔަށް ފުރަންވެގެން މި ތައްޔާރުވަމުން އެބަ ދޭ. ދެން މި ދެން ވަހީދު، ޑޮކްޓަރ ވަހީދު މި އެންގީ ލައިލާޔާ ދެ ކުދިންނާ ފުރުމުގެ އެއްވެސް މައްސަލައެއް ނެތޭ. އެކަމަކު މި ނަޝީދުއަށް ފުރޭނީ މި ކަންތައްތައް ނިންމުމަށް ފަހުގެ މި ބުނީމަ، ދެން ކޮންމެއަކަސް އެހިސާބުން އެގޮތަކަށް އެމީހަކަށް އެންގީމަ އެކަން އެގޮތަށް އެމީހަކު ހިންގަން ފައްޓާފި. ދެން އޭގެ އިރުކޮޅެއް ފަހުން މި ދެން އިމިގްރޭޝަނާ އެރޭ ހަމަ އެވަގުތު މި އިލްޔާސާ ހަވާލުކޮށްފި. މި އިލްޔާސް ކާރީގަ އަޅުގަނޑު އިންދާ މި ޑޮކްޓަރ ވަހީދު ވިދާޅުވީ ޑިފެންސް މިނިސްޓްރީއާ ހަވާލުވާންވީ ނޫން ހެއްޔޭ؟ އެއީ ހަތްވަނަ ދުވަހުގެ ރޭ. ދެން އިލްޔާސް ބުނި އުހު ތިމަންނަ ޑިފެންސް މިނިސްޓްރީއަކާ ހަވާލެއް ނުވާނެ، ތިމަންނަ ދާނީ އިމިގްރޭޝަނަށޭ. ދެން އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އިމިގްރޭޝަނަށް އޭނަ ދާން އެ އުޅެނީ އަނެއް އޭނަގެ ކޮންމެސް ބޭނުމެއް އެތާ އޮވެގެން. އެ ގައުމެއްގެ މި ޑިފެންސް މިނިސްޓަރު ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމު ފިޔަވާ ދެން އަޅުގަނޑަށް ހީވަނީ އެންމެ ވަރުގަދަ ބާރުގަދަ މަގާމުހެން. އެހެންނަމަވެސް އެ މަގާމު އޮފާ ކުރީމަ، ޅިޔަނު އޮފާ ކުރީމަ ވެސް އެ މަގާމު ދޫކޮށް އިމިގްރޭޝަނުގެ އާދައިގެ މި ދެންނެވި ފެންވަރަށްވުރެ ދަށު ފެންވަރުގަ މި މަގާމެއް އިމިގްރޭޝަން ކޮންޓްރޯލާއަކީ އެއީ ސްޓޭޓް މިނިސްޓަރ ލެވެލްގެ މަގާމަކަށްވީމަ، އަޅުގަނޑު ހަމަ ކުޑަކޮށް ހައިރާން ވެސް ވި. ދެން ފަހުން އަޅުގަނޑު ވިސްނާލީމަ މި އެންމެ ރައްޔިތުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މި ކަންތައްތަކެއް އިމިގްރޭޝަން ތެރޭގަ ވެސް ހިނގާ އެތަނަށް އެންޓި ކަރަޕްޝަނުން ވަންނަން އުޅެ އެތަނަށް ވަދެވުނަ ނުދީ ދޮރު ބަންދުކޮށް ކަންތައްގަނޑެއް ރާއްޖޭގަ ހިނގާދިޔަކަން. އެހެމަ އަޅުގަނޑުގެ ބުއްދިން އަޅުގަނޑު އެބަ ގުޅުވާލަން މި ދެ ކަންތަކާ. އެއީ ޑިފެންސް މިނިސްޓަރުކަން އޮފާ ކުރެއްވީމަ އެކަމާ ހަވާލު ނުވެ އިމިގްރޭޝަނަށް ދިޔަ ބޭނުން އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މިހާރު ހަމަ ލަފާ ކުރެވޭ އެބަ މިކަމާ ގުޅިގެން. އަށްވަނަ ދުވަހު އަނެއްކާވެސް އަށްވަނަ ދުވަހަށް ޖެހިލާނެ. ދެން އަށްވަނަ ދުވަހުގެ ރޭ އިރުއޮއްސިގެން ގޮސް މި ކޮންމެއަކަސް ވަރަށް މީހެއްވެސް ނެތް ހިލާލީގޭ ތެރޭގަ. މި ވަރަށް މަދު ދެތިން މީހަކު އުޅެނީ އަޅުގަނޑާ، ރައީސް ވަހީދުއާ، ރައީސް ވަހީދުގެ އަނބިކަނބަލުންނާ، ދެން އަދި އިތުރު ދެ މީހަކާ ހަނދާން އަޅުގަނޑު ވަނީ. ދެން ކޮންމެއަކަސް މި އައްޑުއަތޮޅުގަ ވެސް އަދި ރާއްޖޭގެ އެކި ދިމަދިމާލުގަ ވަރަށް ބޮޑަށް މިކަމާ ގުޅިގެން ހަމަނުޖެހުން ހިނގަމުންދާ ވާހަކަ ހަބަރުތައް އެކި ދިމަދިމާލުން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަކަށް އަޅުގަނޑު ދިޔައީ އެ ކަންތައްތައް ރައީސް ވަހީދާ ހިއްސާ ކުރަމުން. ދެން ހާއްސަކޮށް އައްޑުއަތޮޅުގެ ތަންތަން ހުޅުޖަހާ މި އަނދަމުން ދާ ވާހަކަ ވެސް ހަމަ ވަގުތުން ވަގުތަށް އަޅުގަނޑު އަންގަމުން ދިޔަ. އެހެންނަމަވެސް އެއިން އެއްވެސް ކަމަކަށް އެއްވެސް ފިޔަވަޅެއް އަޅާކަށް މި ޑޮކްޓަރ ވަހީދު މި އެކަން ހުއްޓުވުމަކަށް ވެސް، ހުއްޓުވުމަށް އެއްވެސް ފިޔަވަޅެއް އެޅުމަށް ގަސްތެއް ނެތްކަން އަޅުގަނޑަށް މި ފާހަގަ ކުރެވުނު. އެއީ އެންމެ ފުރަތަމަ ފޭދޫ ކޯޓެއްގަ ރޯވި ވާހަކަ، ދެން ގޮސް ހުޅުދޫ މީދޫ ކޯޓެއްގަ ރޯވި ވާހަކަ، ދެން ގޮސް މި މަރަދޫގަ ވެސް ކޮންމެސް އެކަހަލަ ކަމެއް ހިނގި ވާހަކަ، ކޯޓެއްގަ ރޯކޮށް އެކަހަލަ ކަމެއް ހިނގި ވާހަކަ. ދެން ހިތަދޫގަ ވެސް ދެތަނެއްގަ މި އެކަހަލަ ކަމެއް ހިނގަމުން ދާ ވާހަކަ. ދެން އައިސް ބޮޑު މުޒާހަރާއެއް ގޮތަށް ބަޔަކު މި ގަމަށް އައިސް ގަމުގަ ހުރި ފުލުސް ސްޓޭޝަނުގަ ވެސް ހުޅުޖަހަން މި ޖަހާ އަދި އެތަނުގަ ވެސް ކަންތައްތަކެއް ހިނގަމުން ދިޔަ ވާހަކަ. ދެން އެއިން އެއްވެސް ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި އެއްވެސް ކަހަލަ އިޝާރާތަކުން ވެސް އަދި އެހެން ގޮތަކުން ވެސް ކަމެއް ހުއްޓުވުމަށް މި ކޮމާންޑިން ޗީފެއްގެ ގޮތުގަ ގައުމުގަ ހުންނާނީ ހަމަ ގައިމުވެސް ދިފާއީ ހުރިހާ ކަމެއްގެ އެންމެ އިސް ފަރާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވާއިރު، އެކަންކަމަށް މި އެއްވެސް ކަހަލަ އިޝާރާތެއް ނުކުރައްވާ ހަމަ ގައިމުވެސް އަޅުގަނޑު ކުރިމަތީގަ ހުންނެވި. ދެން އަޅުގަނޑު މިހުރިހާ މައުލޫމާތެއް އެރުވިން. އެހެންނަމަވެސް އެއިން އެއްވެސް ކަމަކަށް ފިޔަވަޅު ނާޅުއްވާ ހުންނެވީ ކޮންމެސް ނަތީޖާއެއް އޭގެން ނެރުއްވަން ކަމަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ކޮންމެސް ކަހަލަ އެހެން ކަހަލަ ނަތީޖާއެއް ދެން އަޅުގަނޑަކަށް ނުވިސްނޭ. ދެން ކޮންމެއަކަސް މިކަހަލަ، ދެން އަޅުގަނޑުމެންނަކީ މި ސިޔާސީ ކަންތައްތަކުގަ އެބޭފުޅުންހާ މި ސިކުނޑި ތަނަވަސް މީހުންނަށް ނުވީމަ ނުވެސް ވިސްނޭނެމެ. ދެން މި ކޮންމެއަކަސް މި ކުންފުނިތަކުގެ މި ރާއްޖޭގެ މިހިރަ މި ސަރުކާރުގެ ކުންފުނިތަކުގެ ބޯޑުތަކަށް މީހުން އައްޔަން ކުރުމާ ހިސާބަށް ދިޔައިރު މި އެއީ މަރުހަލާއަކަށްފަހު މަރުހަލާއެއް މި އަންނަނީ. ދެން މި ރައީސް އޮފީހާ ވެސް ހަވާލުވެ، ރައީސް އޮފީހުގެ ތެރޭގަ މަސައްކަތްތައް ވެސް އޭރު ފެއްޓި، އާންމުކޮށް މިނިސްޓްރީތަކުގެ ތެރޭގަ ވެސް މަސައްކަތްތައް ފެއްޓި. މި ދެން ދެތިން ދުވަހެއް ވެލިއިރު ފުދޭވަރަކަށް މިހެން ގައުމު މިހެން ކާމް ވަމުން ދަނީ. ދެން ކޮންމެއަކަސް މި އެހިސާބުން މި އަޅުގަނޑު ދަންނަވާނީ އެންމެ ފުރަތަމަ ވެރިކަން، ނަޝީދު އިސްތިއުފާ ދިނުމަށްފަހު މި ސިޔާސީ އެހެން ހުރިހާ ފަރާތްތަކުގެ މަޤްޞަދަކަށް ވެގެން ދިޔައީ މި އަނެއް ހަމައެކަނި ގައުމުގަ މިހިރަ މަގާމްތަކާ ނުފޫޒުގަދަ ބާރުގަދަ މަގާމްތައް މިމީހުން އަތްމައްޗަށް އަންނާނެ، މިމީހުންނަށް ލިބިގެން އޭގެ ދަހިވެތިކަމުގަ ތިބި ކަން އަޅުގަނޑަށް ހަމަ މީގެން އެނގިގެން ދިޔައީ. އެހެން އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވުނު. ގައުމަށް، ރައްޔިތުންނަށް، ދީނަށްޓަކާ، ގައުމަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ މި އުޅުނު މީހުން ހަމަ އެހިސާބުން މިމީހުން މިކަމާ ތަޅާފޮޅާ އަބަދުވެސް މިވެނި ކުންފުންޏެއް ތިމަންނައަށް، އެވެނި މިނިސްޓްރީއެއްގެ މިވެނި މަގާމެއް ތިމަންނައަށް، އޭނައަށް މި މަގާމެއް ނުދިން، މީނައަށް މި މަގާމެއް ނުދިން، އަދިވެސް އެކަން ހަމަނުޖެހޭ. ރެޔާ ދުވާލު ޑޮކްޓަރ ވަހީދު މި އެ ދުވަސްކޮޅު ކުރެއްވި މަސައްކަތްތަކަކީ، މިދެންނެވި ފަރާތްތަކުން އެމީސްމީހުންގެ މީސްމީހުންނަށް ބޭނުންވާ ވަޒީފާތައް މީހުން އޮތްވިއްޔާ ސަރުކާރުގަ މި މަގާމްތައް އަދާ ކުރެވޭ، ހުރި މަގާމްތަކުގެ އަދަދަށްވުރެ ގިނައިން މި ނުކުމެތިބި މީހުން ތިބީމަ މި އެންމެންނަށް މި ބަހަން ވެގެން ގޮސް މި ވަރަށް ކަންތައްތަކާ ކުރިމަތިލާން ޖެހުނު. ވަރަށް